태양이 온 에너지를 발산하는 뜨거운 오후. 민영아! 덥다! 수영하자! 연도 앞바다는 전용 수영장. 시원하고 넓은 바다에 몸을 맡기면 한여름 불볕더위가 싹 달아납니다. 숙모, 따라오고 싶지? 부럽지? 우리 옛날에는 시집 하실 때 어른들이 많이 계시겠나. 여기 미물에 깨물에 가서 이리 못하지. 그 사람이 많은 데는 눈치 보잖아요. 여기 이럴까 저럴까 이렇게 우리는 마음대로 동당콩. 동당콩. 올여름이 제 아무리 뜨거워도 잘 이겨낼 것 같습니다. 아우, 짜봐라. 입에 다 들어가. 많이 물어. 많이 물었고야. 안 그래도 많이 물는데, 우리인데. 온 바다 우리 수영장이다. 수영장이란 말이 맞아요. 마당 앞에. 바로 집 앞에 뭐 수영장. 주파타연유와 외로움을 세대와. 열기가 조금은 식은 밤바다. 이곳엔 더위로 잃어버린 기력을 회복시켜줄 힘센 녀석이 기다린답니다. 이게 장어가 제일 많이 잡혔지. 장어. 야행성인 궁장어는 여름 밤바다가 주는 최고의 보양식. 특히 통영 앞바다는 궁장어 최대 서식지로 이름나 있죠. 아이고, 먹고 싶으면 나가면 쉽게. 하고 싶으면 하고, 하기 싫으면 안 하고. 원할 때마다 이렇게 나타나주니 욕심은 자연스레 사라집니다. 갓 잡아 싱싱함이 최고조인 붕장어는 회로 먹어야 제맛. 오, 성삼 너무 맛있게 많이 잡았네. 난 이 꼬리 맛있어요. 된장도 생된장이 맛있어. 연도 주민들에게 장어는 보양식 그 이상의 의미가 있습니다. 바로 와서 잡아먹으니까 맛있다. 옛날에 우리 시집 살 때 엄청 맛있더라. 이거 잡아먹으면 참 맛있었다. 옛날에는. 내일은 더 맛있는 게 잡아가서 먹어야 되겠다. 해가 뜨면 시작되는 부지런한 하루. 오늘은 연중 무휴 신선한 채소 가게로 향합니다. 양은 적어도 종류만큼은 다양한 보석 같은 텃밭이죠. 아들도 좀 주고 갈라먹기도 하고 우리 반찬 하기는 딱 됐죠. 많이 안 하고. 그 사이 불 지펴놓고 대기한 남편. 예다가 하나 둘셋 안돼 안돼 실패 이건 실패다. 밤사이 해감해둔 싱싱한 바지락도 식탁에 올려야죠. 별다른 조미료 없이도 시원한 국물을 내니 섬마을 최고의 식재료입니다. 어, 맛있는 거 가지고 왔어. 맛있는 냄새가 진동한 탓일까요? 이웃 발길 끊임없이 이어집니다. 어느새 상다리가 휘청. 이야, 맛있겠다. 우리 집에 고추 있다가 고추 이거. 잔칫날이 따로 있나요? 이웃들 둘러앉은 오늘이 연도의 마을 잔칫날. 단연 인기인 메뉴는 요 맑은 바지락 탕. 아이고, 꿀 맛이죠. 이런 국물이 요즘 어디 있습니까? 연다이면. 네, 항시 즐거워. 꽃밭이. 이 꽃도 꽃밭 살고, 요 꽃도 꽃밭 사니까. 이 꽃은 즐거워.
꽃보다 아름다운 당신이 있어 오늘도 이 작은 소음은 삶의 온기로 채워집니다. 집을 지은 건 작품은 저의 작품이죠. 어허 도나 너 여기 부리지 마. 여기 아니야. 못하는 게 없지. 다 해봤어. 설날로 추석날로. 늙으면 욕심 자연히 없어져. 나무 아래.